রেস্টুরেন্টো বইছি বন্ধুরে লইয়া খানিত, গ্রিল অর্ডার দিলো হে, নান রুটি অর্ডার দিলো হে, পেপসি অর্ডার দিলো হে, হজম অইবার লাগি দইও খাইলো। বিল দিবার সময় আইছে, এখন কান্দাই তার ফোন আইছে, এখন ফোন শেষ করে না। কইলাম, "দোস্ত, বিলটা।" এখন ম্যানেজারর সামনে আমি উবাইতাম নি অত বিল? ম্যানেজারে কর, "বা, বিলটা দেইন।" পিছনে কাস্টমার, বাধ্য অইয়া 1000 টেকা বিল দিছি। হে দাঁত কিলিল করি করি বার অইগেলো, তার ফোনও শেষ। রিক্সাত উঠলাম, নানান ধরনর গফ করে, ফুরিন্দর গফ করে, ইতা বিভিন্ন জিনিস, রাজনীতির কত জাতর গফ। খালি রিক্সা কান্দা জাগা মতো থামছে, আবার তার কান্দাই ফোন আইছে। কইলাম, "ভাড়া খানটা দে।" ইতা মাতউ না তার ফোনো। কান্দাই যে ফোন আইছে, আল্লায় জানইন, 40টা টেকা ভাড়া আমি দিছি, দিয়া শেষ। চিন্তা করছি আমি যাইতাম লন্ডন, আইএলটিএস লাগের না, কি সুন্দর সিস্টেম, কাগজপত্র প্রসেসিং সবতা আমি আগুয়াইলছি। হে আমারে বুদ্ধি দিলো, "দোস্ত, ডুয়েলিঙ্গো করি আমেরিকাত যাই।" এখন আমি ডুয়েলিঙ্গো করলাম, এখন হালা আমেরিকাত যাওয়া কঠিন অইগেছে। এখন না যাইতাম পারি আর আমি লন্ডন, না যাইতাম পারি আর আমি আমেরিকাত, কারণ আমার আইএলটিএসও নাই। ইবা এখন ঘর থাকি চাপ দিরা আমি যাইতাম কাতার। তারে কিচ্ছু কইলে, মানে, ইতা মাতো যদি আও না, তার কান্দাই ফোন আইও। হিদিন লইয়া গেলাম তারে আমার তালইর বাড়ি, তারা দিছইন আপেল দুই প্লেট। আমি শরমে গরমে দুইটা ডুমা খাইছি। হে তার আপেল খাইলো তো খাইলো, আমার সামনর যে প্লেট আছে, অগুর আপেল খাইলছে। লড়াচড়া বুঝিয়া গেছে গি বারান্দাত, তার কান্দাই ফোন আইছে। মাই বেটি আইছইন ঘরো, আইয়া দেখরা দুই প্লেট আমার সামনে তো কিচ্ছু নাই, মনে করছইন আমি খাইছি। ওইটা পুত্র ওটা মনে হয় পেটো ভুক লাগছে। এই, তে লুডুস দিও না, চা দিও না, তাইন একবার ভাত খাইলিবা। দুপুরর ভাত 11টাত খাইছি শরমে গরমে। এখন কিতা কইতাম বিচারিরে? আমি পাপী অইগেছি, কারণ দুই প্লেট আমার সামনে লাগের আমি খাইছি। অউ জাতর সমস্যাত পড়ছি। বন্ধু এগুর বইনর বিয়া, হে পরামর্শ দিলে কাম করি, আমরা সাত বন্ধু আছি, সাতজনে 1000 1000 করি 7000 টেকা অইযিবো, অকলে মিলি ভালা একটা গিফট দিমু। কইলাম, "ভালা আইডিয়া, তো ল টেকা।" হে লইলো, আমরা ছয়কে দিলাম 6000 টেকা, তার টেকা নাই। কইলাম, "কিতা রে, তুই গিফটর টেকা তে আনি?" কয়, "আমি কিতা মরি যাইয়ার নি বেটা, তুমরাও তো কম জান, দিমু তো 1000 টেকা।" কিওর 1000 টেকা দিতো? 6000 টেকা দি গিফট এগু লইলাম। এখন বিয়াত গেছি, গিফটও দেখি সারার আগে হে গিফট লইয়া ছবি তুলাত, আমরা অলান আত দি উবাই রইছি। লাগের হে গিফট দিছে, আমরা গড়িত উবা। ইতা তো কিচ্ছু মাতে নাই, তার ফোন আইবো। রাইত 1টা নাই, 2টা নাই, ফোন দিয়া, "দোস্ত, মোবাইলর টেকা নাই রে বা, 20 টেকা দে, 10 টেকা দে।" যেবলাকে কয় তারে আমরা টেকা দেই। কিন্তু আমরার দরকার যদি অয়, "দোস্ত, 20টা টেকা দে।" "ওই, কিতা? কিতা? হুনা যার না, হুনা যার না।" মানে কি একটা ভাই পরিস্থিতি তৈরি অইছে, এখন কিতা কইতাম, মানে কিচ্ছু কইলেও তার ফোন আয়। এখন ফোন কান থাকি আয় ভাই, ইখান তো তুকাইয়া পাই না। মানে ভালা একটা সমস্যাত আমরা পড়ছি। সবতাত হে আগে প্ল্যান করবো, হে আগে হকলতা করবো, কিন্তু তারে শেষ পর্যন্ত পাওয়া যায় না। আমি ভাই রাগে দুঃখে মাতছি, আমি জানি সবর ফ্রেন্ড সার্কেল অইলান এখন গুতা কইন, আপনারা আওয়াজ তুলইন, ওটা ভিডিও সিডিও শেয়ার দেইন, কমেন্ট করইন, ওটারে মেনশন করইন, বুঝছইন নি? রাগে দুঃখে কইছি তো আবার তার ফোন আইছে, এখন খাড়ি দিব।